เกิดอีหยังขึ้น บอสนก บอสนุ ผู้นำวงเสียงวิหค และวงอลังการโชว์ ออกมาแท็กทีมโพสต์เคลื่อนไหว ถึงขั้นอาจจะแจ้งความ สั่งของตั้งแต่ปิดฤดูกาล จนสิเปิดฤดูกาลใหม่ก็ยังบ่ได้ของปานนี้ ขอเงินคืน บ่ายเบี่ยง ผิดนัด งานนี้เอาจริงเอาจังแน่นอน สองบอสใหญ่ สบายดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันคลิปนี้ โดยเฉพาะ FC แฟนคลับบอสนก พงศกร แห่งวงเสียงวิหค FC แฟนคลับบอสน้อย อะอาย เรื่องราวที่มันเกิดขึ้นในคลิปนี้อยากจะมานำเสนอเนาะ การเคลื่อนไหวของบอสนกและก็บอสนุ ออกมาโพสต์เคลื่อนไหว ปกติแล้วทั้งสองบอสนี่นะ ถ้าบ่หนักหนาสากัน ถ้าบ่อดบ่ทนบ่กั้นนี่นะ ก็จะบ่ออกมาโพสต์เคลื่อนไหวแบบนี้ แต่ถ้าหากว่าเขาเจ้าโพสต์แบบนี้แล้วหั้นนะ มันต้องเป็นเรื่องที่สำคัญต่อองค์กร ต่อทรัพย์สินของเขาเจ้าแน่นอนท่านผู้ชม ตามที่ข้อยสังเกตและข้อยไปอ่านข้อมูลคร่าวๆ นั่นก็คือ เขาเจ้าสั่ง น่าจะเป็นสั่งจอใหม่บ่ น่าจะเป็นจอ LED ของวงหมอลำเสียงวิหค ตัวเก่ามันน่าจะเก่าไปแล้ว บางส่วนก็เพพังไป ก็เลยตัดสินใจสั่งจอใหม่มากับเจ้าหนึ่ง สั่งมาตั้งแต่ปิดฤดูกาล ตามปกติแล้วก็ครึ่งเดือนก็น่าจะได้แล้วนะ แต่ว่าสั่งมาแล้วนะ มาฮอดปัจจุบันนี้ยังบ่ได้ บ่ได้แล้วนะ ขอเงินคืนก็บ่ส่งเงินคืน เฮ้ย มันเป็นอีหยังวะ แทนที่ฮับเงินเขาไปแล้วหลักล้านนะ ฮับเงินเขาไปหลักล้าน เจ้าควรจะเอาเงินนี่ไปซื้อจอมาให้เขา แต่ตามที่ข้อยสังเกตเบิ่ง ฮับเงินจำเจ้านี่แล้ว ไปซื้อจอแล้วก็ไปส่งให้ผู้อื่นก่อน ส่งให้เจ้าเดิมก่อน แล้วรอท่าแต่คนอื่น แล้วก็ฮับส่วนของนก พงศกรนี่บ่ได้เทื่อ ก็รอท่าให้ผู้อื่นมาติดกับดักก่อน มาจ่ายเงินล่วงหน้าก่อน แล้วก็จึงสิเอาเงินห่วงนั้นไปซื้อ แล้วก็มาให้บอสนก พงศกร สำหรับเจ้าอื่นที่จ่ายเงินมาแล้วก็รอท่าอยู่แล้ว บัดนี้ท่าไปท่ามา ได้ยินว่านัดกันนี่บ่ายเบี่ยงที่จะส่งเงินคืนนี่สองสามครั้งแล้ว ล่าสุดจนเฮ็ดให้บอสนก พงศกรเนาะ ออกมาโพสต์เคลื่อนไหวแบบนี้ บริษัทสั่งจอแห่งหนึ่ง มีความจำเป็นอีหยัง ถึงได้เงินคืนช้า นัดมาจักฮอบแล้ว ทั้งๆ ที่ของบ่ได้ครับ ว่าซั่นเด้ ควรคืนเงินสิครับ หรือเอาเงินพวกผมไปหมุน จิตตกไปหมด เครียดไปหมดแล้ว เพราะผมต้องทำการสั่งของใหม่ มันใช้เวลาขนาด สั่งไว้ตั้งแต่ปิดฤดูกาล อย่าให้ต้องเอ่ยชื่อเด้อ เสียชื่อเสียงของเจ้าได้ อันนี้คือบอสนก พงศกรมาโพสต์ โพสต์ปุ๊บ บอสนุก็แท็กทีมทันทีเด้ บอสนุนะ เนี่ยทุกคน เดี๋ยวสิเข้าไปเบิ่งของบอสนุเด้อ ของบอสนุนี่ว่าจั่งใดเนาะ บอสนุเนาะ รอท่าจักแป๊บเด้อทุกคนเด้อ บอสนุแห่งวงเสียงวิหค บอสนุก็เว้าในทำนองเดียวกันแหละทุกคนเอ้ย บอสนุก็เว้าในทำนองเดียวกัน บอกว่า เงินบ่แม่นน้อยๆ เงินหลักล้าน คันถ้ากรณีว่าบ่ส่งเงินคืนตามที่กำหนดไว้ เพราะเลื่อนหลายเทื่อแล้ว จะไปแจ้งความไว้เลย แจ้งความไว้เป็นหลักฐาน ถ้าเจ้าส่งเงินครบเมื่อใด จั่งไปว่ากัน ว่ากันตามหลังก็คือคันส่งเงินคืนแล้วอาจจะยกเลิกการแจ้งความ แต่คันถ้าบ่แจ้งความ คนคนนี้มันก็จะผัดไปวันๆ ไป ยกเลิกไป เลื่อนไป นัดแล้วก็เลื่อน นัดแล้วก็เลื่อน มันจะเฮ็ดให้ความเสียหายตกมาอยู่ในวงหมอลำ เลื่อนไปเลื่อนมา สิฮอดเปิดฤดูกาลแล้ว จอใหม่ยังบ่ทันมาเด้ เงินก็บ่มีเด้ คันสิไปสั่งใหม่ สำหรับงบประมาณเฮาก็บ่มีแล้วเด้ งบประมาณไปสั่งก่อนหน้า จ่ายไปก่อนแล้ว ไปอยู่นำเพิ่นแล้วนะ ท่านผู้ชม ความหมายมันคือแนวนี้นะ เงินกว่าจะหามาได้ มาเฮ็ดแบบนี้ คนหามันกะสินอนหลับอยู่บ่ โอ้ บอสนก พงศกรยังออกมาโพสต์อีกบ่ได้ ท่านผู้ชมเอ้ย สรุปรวมแล้วก็คือ ถ้าบ่เอาจริงเอาจัง เขาอาจจะได้เดิ้มเนาะ อาจจะได้เดิ้ม อาจจะได้ใจ แล้วเขาก็สิบ่จ่ายให้เจ้า หลังบอสนก พงศกร ออกมาโพสต์เคลื่อนไหว แล้วก็มาโพสต์ใต้คอมเมนต์ว่า หลังจากที่นัดมาหลายรอบ วันศุกร์ถ้ายังบ่ได้ ว่าซั่นเด้ ยังบ่ได้ ให้บอสแจ้งความเลยค่ะ ว่าซั่นเด้ ถ้าหนูคืนแล้ว บอสค่อยถอนแจ้งความ พูดง่ายมาก ว่าซั่นเด้ โอ้ ท่านผู้ชม มื้อนี้วันเสาร์บ่ แสดงว่านัดอีกวันหนึ่งได๋ วันศุกร์อาทิตย์สิจะมานี่ คันถ้าบ่ให้แล้วแม่นสิเฮ็ดแนวใดก็เฮ็ด ให้ไปแจ้งความไว้ก่อนล่วงหน้าเลยว่าซั่น มาเว้าง่ายแท้น้อ ว่าซั่นเด้ คอมเมนต์นี่ว่า แฟนคลับก็หลายคนได๋ เป็นห่วงเป็นใย เข้ามาถล่มคำแนะนำเลย เข้ามาแนะนำในคอมเมนต์ว่า ผมรู้เลยครับว่าเจ้าไหน อ้าว หมอลำหลายคนเจอตัวนี่ คนนี้ก็บอกว่า ขอให้ได้คืนในไวๆ เด้อ ว่าซั่นเด้ ผู้นี้ก็บอกว่า คือว่าแนวนี้ 10 ปีค่อยคืนก็ได้ตั๊ว ถ้าสิว่าแนวนี้ จั่งซี้ก็ว่า ว่าซั่นเด้ คนนี้ก็บอกว่า ผมแนะนำคืนนี่ครับบอส ว่าซั่นเด้ เรื่องจอ ชัวร์มากครับ หลังการขายดีเยี่ยมครับ เอา มีคนมาแนะนำว่าไปหาเจ้านี่เด้อ แนวนี้แนวนั้น ไปหาเจ้านี่ เจ้านี่บริการหลังการขายดี บ่เป็นคือคนนั้นแน่นอน ว่าซั่นเด้ ผู้นี้ก็มาคอมเมนต์ว่า การโดนปัดความรับผิดชอบ และเจอคำเว้าง่ายๆ แบบนี้ ทั้งที่ตัวเองเป็นคนเสียหาย เป็นเรื่องที่บั่นทอนจิตใจ และเหนื่อยมากๆ เลยค่ะ ว่าซั่นเด้ ขอส่งกอดแน่นๆ และพลังใจให้ลูกชายมากนะคะ กำลังใจนะคะลูก ทวงต่อไปครับ มีคนมาแนะนำเนาะ คนนี้ก็มาคอมเมนต์ว่า ทำไมทำอย่างนี้เนาะ จะทำบริษัททำไม ถ้าไม่แคร์เครดิตและไม่ซื่อตรงแบบนี้ บอสนกก็มาตอบว่า อ้ายนอนบ่หลับเป็นอาทิตย์กว่าละนี่ โอ้ เอฟซี แฟนคลับเอ้ยเนาะ เป็นห่วงเป็นใยบอสนก พงศกร กับบอสโนะ อายจะฮู้หรือบ่เนาะ ส่งกำลังใจไปให้พ่อนก พงศกร แหน่เด้อ ตอนนี้ทุกข์หนัก ฤดูกาลก็มอยับจ้อมอเข้ามาแล้ว ถ้าบ่ได้นี่ ก็บ่ทวงบ่ทัน สิเอาเงินไปซื้อห่วงใหม่ก็เงินบ่มีแล้วเด้ มีอยู่ แต่ว่ามันเป็นเงินห่วงใดห่วงนั้นเด้ ท่านผู้ชม เอฟซี แฟนคลับ เอา ขอคนละหนึ่งไลค์หนึ่งแชร์ สำหรับเอฟซี แฟนคลับนก พงศกร เอฟซี แฟนคลับอาย สุดท้ายนี่ฝากกดติดตาม อย่ากดข้ามโฆษณา พวกเจ้าฮู้บ่ว่าเป็นบริษัทใด ส่งเข้ามาให้ฟังแหน่ใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี